บ่าថ្ងៃนี้คือยนต์สายๆคือถ้าชูปราเดจิ้งมกเอ้ยบ่าวยิงบ่าจิ้งมกให้ชูปราเดเสวะตื้อพิสมัดยนต์สายสายพลัดจะโยยว้าวปาเซอโอ้ตัวโต้ปรายไอ้ปรายปรายเปล่าค่ะบ่ายนต์สายสายจับได้กูจมูกหนึ่งสมัดเรียกคือมันงี้ได้มันงี้จับได้กูจมูกคะแนนทีហើយក៏មិនងាយបានចេញប្រកួតជួបបងជួបប្អូនចឹងដែរណាបាទជួបប្រាដឺថ្ងៃនេះគឺធ្វើឲ្យរំជួយបាទរំជួយអស់ពិភពបាល់ទះនៅតារាងបាល់ទះ S1 ខាងត្បូងវត្តសំរោងដែរនេះហើយបាទសវត្តរាជតកៅថ្លើមប៉ុណ្ណាបាទហ៊ានលេងជាមួយសមត្ថយន្តស្រស់ស្រាយបាទតែសូមបញ្ជាក់គូនេះគឺតឲ្យ3ទៅនឹង4បាទស្បាទៅពីសមត្ថយន្តស្រស់ស្រាយណាស់អាយយយន់ស្រែស្រែយន់ស្រែស្រែល្អម្លេះបងប្អូនប្រិមិត្តយើងអូយមួយក្របនេះគឺចេញនៀកចេញអន្ទង់ចេញពោះបាទកុំអោយតែចេញចង្លេនទៅបានហើយបាទបន្ទុបាន10បាត់ហើយបាទស៊ី2ក្របតូនតូនបាទឥឡូវនេះគឺ10ទល់នឹង7បន្ទុបាទសេវាទៅពីសមត្ថយន្តស្រែស្រែដៅហើយពីយន់ស្រែស្រែមួយក្របទេអូយ3ក្របជាប់ជាប់គ្នាបងប្អូនប្រិមិត្តយើងអាយយបាទដូចខ្ញុំនិយាយអញ្ចឹងគឺយន់ស្រែស្រែបាទយន់ស្រែស្រែភាកច្រើនគឺគាត់ស៊ីចុងសាច់ភាកច្រើនគឺស៊ីចុងសាច់តែម្ដងបាទសេវាបន្តចេញពីសមត្ថយន្តស្រែស្រែដោយបន្ទូគឺ11ហើយបាទល្អមែនតើបងប្អូនប្រិមត្តយើងបាទល្អមែនតើបាទគឺយន់ស្រែស្រែនេះក៏ដូចខ្ញុំនិយាយអញ្ចឹងគឺបាទគឺចុងសាច់គឺគាត់ហើយបាទចុងសាច់គាត់ហើយបាទបើនិយាយពីកម្ពស់គាត់គឺ 1.84 បាទកន្លោប្រហែលខ្ទង់8ជាងហើយមែននេះបាទដឹងថា8ជាងហើយប៉ុន្តែគាត់បានកម្ពស់យូរទៅគឺមើលទៅដូចជាអត់ឃើញតក់ធំទេអត់ឃើញធាត់ទេណាបាទដោយសារតែគាត់ព្យាយាមវឹកហាត់ប៉ុន្តែក្បាលពោះនោះដូចជាមានភ្នែកភ្នែកបាទចេញមកតិចតិចហើយបាទមានហេតុហើយបាទបើសិនជាយើងមិនខំទេគឺដឹងថាដោះហើយបាទដូចអេដមីនកាលពីមុនសាច់ផេកឥឡូវរកតែវ៉ាន់ផេកមិនចង់ទៅបានផងបាទសេវាទៅពីសមត្ថយន្តស្រែស្រែបន្តទេអាយយយយន្តស្រែស្រែយន្តស្រែស្រែបងប្អូនប្រិមត្តហើយបាទស៊ី3ក្របជាប់ជាប់គ្នា12ហើយបាទក្រាន់តដូលីងភ្លាមបងប្អូនប្រិមត្តហើយបាទក្រាន់តដូលីងភ្លាមយន្តស្រែស្រែដាក់យកដាក់យកបាទវាយយកវាយយកតែម្ដងបងប្អូនប្រិមត្តបាទអរគុណប្រិមត្តណាបាទអរគុណសម្រាប់ការជួយ Share ជួយ Like បាទអរគុណសម្រាប់ 5K.2 បាទសេវាត្រីមត្រីមចេញពីសមត្ថយន្តស្រែស្រែបន្តទៀតបាទសេវាទៅឲ្យពីយន្តស្រែស្រែចូលតកមួយចូលថ្នាក់របស់តោប៉ាសេឲ្យទៅតោគោនេះគឺពឹងទៅលើសេវាដូចគ្នាទេបាទចាប់សេវាបានគឺម៉ាត់ផ្ដាច់សឹងតែបហាបហាគ្នាបើនិយាយពីការផ្ដាច់នេះគឺខាងរាជតកៅបាទចាប់សេវាបានសឹងតែផ្ដាច់បាទដាច់ជាងខាងយន្តស្រែស្រែទៀតណោះបាទតទស្សនាជាបន្តទៀតបងប្អូនប្រិមិត្តបាទសេវាចេញពីតើចូលថ្នាក់របស់យន្តរៀងមកឯយ៉ាណូប៉ាសេរិចចុចយកបានរិចប៉ាសេរិចរិចអូហូយក៏ក្រើកទេបងប្អូនប្រិមិត្តយើងក៏ក្រើកទេសេឡាងសេឡាងបាទសេឡាងសេឡាងថ្ងៃនេះគឺការផ្សាយផ្ទាល់ណាបងប្អូនយើងបាទមិនមែនចាក់ផ្សាយឡើងវិញទេកុំយល់ច្រឡំបាទអរគុណសម្រាប់ 5K.3 បាទសេវាត្រីមចេញពីសមត្ថយន្តស្រែស្រែបាទសេវាទៅឲ្យពីយន្តស្រែស្រែទៅប្រឡោះណាបាទបន្ទុដូចជា12ទល់នឹង7សេវាទៅពីយន្តធ្ងន់ចូលថ្នាក់រាជបាទសេអូយទៅដាច់បាំងអូយបាទដាច់បាំងហើយអរគុណ 5K.5 ជួយសេឡាងឲ្យក៏ក្រើកចុងសាច់នេះបងប្អូនយើងបាទជួយសេឡាងឲ្យក៏ក្រើកចុងសាច់ដោយបន្ទុ7ទល់នឹង12បន្ទុអាយយជូប្រាដឺមិនងាយទេបាទបាទអេដមីនថាមិនងាយគឺមិនងាយហើយគឺមិនងាយចាប់ដៃគូជាមួយនឹងបាទជូប្រាដឺទេហើយសេវាមកពីទៅចូលថ្នាក់យន្តទៅព្រៃបាទទៅព្រៃបាត់ហើយ
บ่าเตยเปรย์เปรย์ปรุบัดเตยบ่าประตูประบายตัวหนึ่งดับปีบ่าชายเมืองเตยประตูประบายยนสายสายปนตูดับปีบ่าตูสนาเชียบันต่อติดบังบนเปรย์มัดออกคนปรามใครจะปรามบ่าเสวาหมอกปีชายเมืองเตยมือกรอบเน่บ่าปัดไปเลยบันติดบังบนเปรย์มัดบ่าเลยนี่ก็โดนเสวามาคางบ่ายนสายสายบาตุสนาเจ็บันต่อติดบองบนเปรย์มันนะบาเตรียมเตรียมบายนสนาสายกับบองตะเตียบาบาลพลิกพลุพลิกพลุบาเซวาเตอร์ไฮบองบนเปรย์มันนะบาเซวาเตอร์ปีสมัดยนสายสายพลัดโยโจธนารบาร์เต่าบาเซอูตะเตียเรียกตามจับบางจับบานนะบองบนเปรย์มันได้เรียกตามจับบางจับบานนะโอ้โหว้าวปนตุดับใบเฮ้ยบ้าดับใบเฮ้ยปริมัดดับใบเฮ้ยบ้าคือดับใบตัวนั้นปรำใบปนตุโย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 บ้าทำแม่นแม่นบ้ายนสายสายนั่งกับพี่จานเสียจองจองใส่หนึ่งบ้าคือกอดขยมทลบดาลายใบชะน้ำหมอกเฮ้ยบ้าขยมดาลายใบชะน้ำหมอกเฮ้ยคืนแต่สมัดยนสายสายคือกอดบาเพื่อช้าน่ะจองสัตว์นี่คือกอดละอ่ะมาดองบาตุสนาเจ็บบรรทออติดบองบนปริบัติบาเซวาเตอร์ปีสมัดยนสายสายดาวประตูดอกใบตัวนับประใบเซวาเตอร์ปียนสายสายซาตรองจันกราบัตเตอร์เฮยบาเลนิกโดเซวาตะคางเรียกตะเกาชายมังเตอร์หนึ่งโตปัญญาปาเซบาสมาชิกเพียบคางใบเรียกยนยาโนปาเซบายาโนคือดาราจำเรียงออริจินอลซองบาเซวาเตรียมจังปีชาเมืองเต้ามาโจทนาเรียกบาเซอาเตยนสายสายโอ้โหถงนนะถงนเหมือนแตนบางบนปริมัดเยอะมากรอบในถงนตีบาช่วยคำมันพองบางบนปริมัดนะบาช่วยคำมันพองมากรอบในถงนตีบาตุสนาเจ็บบรรทออติดบางบนปริมัดตุสนาเจ็บบรรทออติดออกก้นปรามใครจะปรามปลายบาเซวาเตอร์ปีสมัดยนสายสายตาวไว้ปียนสายสายเน่เตะไปเลยตีดูสมาตะคางเรียกตะเก้าบาเรียกกัมป์ป๊อปะจมูกนังเรียกตะเก้าบาชูปราเดปะจมูกนังคางเรียกโต๊ะบาชายมังเตะบาชายมังเตะคือเลี้ยวไปกับปงตะวายบาเซวาเจนปีชายมังเตะชายมังเตะมอกระลัดได้เตะไปเลยบาโจลอาจยังดัดใจบาสมัดเรียกนะบ้าบาสันจะโจลอาจยังบัดกสมัตรีกบาเซวาเตรียมเจนไปสมัตยนสายสายเตอปลาหน้ายนสายสายเตอไว้ยนสายสายโจธนารบัตเตอร์บาเซอเตอโตโยโอ้หอยบ้าใบบางเรียกบัตเตอร์เฮยตัวสนาเชื่อมันต่อติดบองบนปริมัดบาละอเมอร์เต้บองบนปริมัดยื่นบาละอเมอร์เต้ช่วยกับมันพองบาละอเมอร์หรือมันละอเมอร์ช่วยกับมันพองเตียงในขนมเพกไอเลิฟเลยบอลเตียงในขนมเพกแอดมินไซวอลเลย์บอลบาก็กระเปาะกันดาลคายวิชการในเฮยบาเซวาเรียกกดซาซาสั้นบาเซวาหมอกไปเรียกโอยโยจับประเดิมเฮยบาเรียกตะก้าวก็จับประเดิมบาล่างประตูเซวาบาเรียกตะก้าวจับประเดิมล่างประตูเซวาเฮยนะบาจับมือสั้นบาเซวาบันต่อติดเตรียมเจนปีเรียกตะก้าวบ้าเรียกตะกาวเตอปลอปลองนาประตูปรำใบตัวเลืองดอกใบบ้าสะโจลเยาะยังนาบ้าเยาะเตอจียังนาเสวามอกปีเรียกตะกาวปัดปีเลบาดดูเสวามาคางบ้าสมัดยนสลายสลายบรรทออติดบ้าต่อบ้าตุสนาเจอบรรทออติดบองบนปริมัดบ้าเสวาเจนปีสมัดยนสลายสลายบ้าประตูดอกใบใหญ่ปริมัดบ้าดอกใบใหญ่บาดับใบตัวนั้นปรำใบประตูโต้ยโยโยโดยกระบายปาเซอจะโต้โยยว้าวหุยบาสมัดยนต์มากรอบนี่ลอนโซแต่พายแต่มาดองบาลือเกินใหญ่ดับดองบามันสนาสมันสมานังบองปนปริมาบานมาตุสนาพตุลมาดองตีอัมพีเซวาระบอบายนสนาสนาในการจับปังระบอสมัดรีดบาเซวาหมอกปีเรียกตะกาสราสราโจทนายนยาโนปาเซอโอ้ยตะยนสราสราตราแวโอ้ยตราแวคล้ายจันกราบัตเตอร์ไฮปรำบุญตัวหนึ่งดับใบโอ้ยอย่างนาอย่างในบาปรำบุญบรรทุเรียกตะกาบาปรำบุญบรรทุเรียกตะกา
บาดับใบบรรทุยนสายสายปาสิวามอกปีเรียตะกามาโจทนาเรียกระเป๋ายนปาเซเอาเตสะจบงจอบังเฮยพี่เลโอ้ยว่าจอบังไปเลยยงว้าวบ้าฟิเล่ฟิเล่ตอกบัตรให้บ้าเลยนี่ก็เตรียมเซวาเจนปีสมัดยนสลายสลายบรรทออติดบ้าเซวาเตอร์ปีสมัดยนสลายสลายดับใบตุ้นนั่งประมุนเต้าโจทนาชายมาเตอร์บ้าเซเอาเตอร์เตอร์โอ้ยฮะโอ้ยโจปลาออกไงโจปลาออกยาโน่บ้าเตรียมเจนปีบ้าเรียกตะเก้าบ้าประตูประมูลตัวนักดับใบเสวามอบิเรตการสราสราดาชไกดาชไกยนายดับตัวนักดับใบว้าวยังนายยังไงเรตการประตูดับรีไอยนสราสราประตูดับใบเตรียมตอเจงปีเรตการเรตการมาปัดฟิเลบาดโดสวามคาชูปราเดยนเรียกเตรียมเตรียมเสวาเจงปีสมัดยนสราสราเต้าเฮ้ยทุกคนทุกคนโจทนาเรียปาเซอาจะตกพลุชโอยเรียกดัดไก่บัดเสวามอกปีเรียกตะก้าวสราสราละยาสเตอร์กบสเตอร์ประอบบ่าเมียนตุกเมียนร้องเมียนไหวบ่าเสวาเตอร์ปีสมัดยนสราสราเอ้ตงนตงนเตะพิเลบัดเตอร์ไฮบ่าเสวาเจนปีเรียกตะก้าวมาโจทนายนตาองตวนโอโยยาโนยาโนช่วยสังเคราะห์บาลบานเจนปีสมัดยนสราสราเตะปลอหน้าดับใบตัวหลังดับโต้ไปยนเตะไปเลยติดหายสราเชื่อบรรทออติดมองบนปริมัดเสวามอกปีเรียตะก้าเตะไปเลยโดยเคลียบเตะเตะเตะเมาบาเสวาเตรียมเจนปีบายนสราสราเตะไปยนสราสราตะงอนตะงอนโจทะเตะปาเซเอาจะตกพลุชโอยบอกเลือบางเรียกน้อจะบางมองไปเตะโจทนาระบายนปาเซเอาจะเรียกโอ้ยโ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 ยเรียกเรียกงนนะมากรอบนี่โอ้บาเซวาบรรทออติดบาเจงปียนซาซาดับใบโดยจิยูเปกไฮนะบาดับใบโดยจิยูเปกไฮเต้าโจทนาเตอร์บาเซเอาเต้าโอ้ยจะหลับบางเรียบาเซวาหมอกปีโอ้ยเต้าเจงกราบัดเต้าเฮบาดูเซวามาคังสมัดยนซาซาบาเซวาเต้าปียนซาซาในโจทนาเรียบาเซรเรียกไวเยอเซจพอยแต่มาดองบ้าเซจพอยบ้านมาคางชูปราเดอร์ยนเรียกดับบุญตัวเล็กดับบรรทุนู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 บ้าเซจพอยให้ปริมัดบ้าเซจพอยให้บ้าดับบุญตัวเล็กดับบรรทุยนสายสายบ้ามวยกรอบนี่อาจประดับบานเทยนสายสายบ้าเสวาเตอร์ให้ปริมัดบ้าปียนสายสายเต้าเฮ้ยพลัดโจทนาอายุเรียกโอ้ยเจงปีชาเมืองเตอร์มาโจทนาระบายนยาโนปาเซเอาจะยนสายสายเล่นทงนนาปาเซวาเจงปีสมัดยนสายสายเตอร์ปลอหน้าเตอร์หายปียนสายสายโชตะเกาะโจทนาระบายติงตะเกาะบ้านปาเซจะตกโลดนาดัดไกเรียกบัตรให้เจงปีชาเมืองเตอร์เตะไปเลยบัตรให้ไอ้เรื่องนี้ก็เสวาเตอร์ปีสมัดยนสายสายจะปลอหน้าเตรียมบาเสวาเตอปีสมัดยนสายสายซาตรองในโจทนาเตอร์ชงบ้านปาเซจะตกโลดโจเสวาเจงปีชาเมืองเตอร์มาโจทนาระบายเรียกยาโนปาเซอเตอร์เรดจอดเจนกลางบาดบาดดับมวยตัวหลังดับบนบนตู้เสวาเตรียมเจนปีถ้ามันจะโจทนาระบาดยาโนปาเซอเตอร์ยนเสวาเตอร์ปีสมัดยนสลายสลายโจลกันยำเรดอายาเรดยัยยัยยัยปาเซปาเซอโอ้ยจะยนสลายสลายดาจอยปรายมัดดาจอยเนื้อตัวบานเจอจุ่มแรกคือยนสลายสลายดาประตูดับปรามตัวหนึ่งดับมวยประตูออกก้นปรายมัดสำหรับจุ่มนายเปรย์เวเลอร์แมนบอยบอลบอล